เอาฝากให้นักดนตรีหน่อย ไม่รู้ว่าใครอยู่บ้าง เอาไปกินด้วยกัน นี่กระปุกเดียว อันนี้จะไปให้พ่ออ้วนกับครูมิมี่ แล้วก็จะส่งให้เพิ่น จากใครคะ จากแม่ทับทิมอุบล ขอบคุณนะครับ แม่ทับทิมมากๆ นะคะ ให้ทีมนักดนตรีกินนำกัน เผื่ออยากกินเมี่ยงกินส้มกินอะไรก็แล้วแต่ กินข้าวได้ ค่ะ โอเคค่ะ น้องนิดรับมอบค่ะ ขอบคุณค่ะ ฝากให้ทีมงานนักดนตรีนะคะ จากพี่ทับทิมกรอบหรือแม่ทับทิม แม่ทับทิมอุบล โอเคจ้ะ โอ้ ตื่นแล้วบ่หัวหน้า ปัดเถอะ แน่นอนนะว่า สวัสดีครับ เป็นรอบสามครับผม มื้อนี้เด้ เบิดมื้อ เอ้า แม่แต๋ว ปลา อันปลาข่อยเมื่อวานข่อยลืมไหม จักแล้วเขาว่างมันบ่ ออกว่าใส่ตู้เย็นไว้บ่ ข่อยลืมเมื่อวานนี่ แต่ว่าใส่ถุงไว้ ยามัน ยามัน จ้า เดี๋ยวมื้อแลงสิลวกจิ้มกินอยู่นี่ก็บอก ว่าสิพากันไลฟ์สดเล่นเล็กๆ น้อยๆ มื้อแลง ปาด อิหยังน่ะ เมี่ยงครับ เมี่ยง บ่ เอ้า ของพ่ออ้วน เอาไปให้เราโลดเนาะ ครับ ไป ของพ่ออ้วน แล้วก็ของครูมิมี่ มื้อแลงเฮ็ดลวกจิ้มกินเฮา โอ้ ได้พ่ออ้วนพุ้น ขี้โกงขี้เคียงอยู่พุ้น พุ้น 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 อยู่เวทีพุ้น พอ พอ เดี๋ยวสิไปส่งปลาแห้งให้เพิ่นนำ เพิ่นสั่งมาอยู่ขอนแก่นนี่ สิไปส่งไอ้ มันสิค่ำก่อน อาบน้ำมื้อแลงไลฟ์สดเด้โตเฮา ไลฟ์สดเล่นมื้อแลง มื้อแลง มื้อแลง ค่ำๆ พุ้นแหม พ่ออ้วนครับ พ่ออ้วน จากพี่ทับทิมอุบล ทับทิมอุบล ครับผม ฝากให้พ่ออ้วนหนึ่งกระปุก ว่าซั่นว่า พอได้กิน ขอบคุณหลายๆ เด้อ ครับ ขอบคุณครับ แจ่วแมงดา แซ่บตัว มากๆ แจ่วสูตรแจ่วแมงดา ครับผม ปุกแรกหมดไปแล้ว กินดีปานหัวออกเนาะเจ้าก็ดี อยู่จักหน่อยหนึ่งนี่ เอา เดี๋ยวอัน เข้าไปเฮือนมิมี่ก่อน ครับ แต่ว่ามื้อแลงว่าสิพากันเฮ็ดไลฟ์สด เฮ็ดไลฟ์สดเล่นหน่อยๆ ม่วนๆ สนุกมื้อแลง ขอบคุณ พ่อ มากๆ แฟนคลับ เอฟซี เฮาบ่คลายเครียดเนาะ ขอบคุณผู้ให้และขอบคุณผู้เอามาให้ ขอบคุณครับ ครับ ครับผม ครับ โอ้ ไปใส่เนาะเจ้านายเนาะ อ๋อ ไป บาดนี้ไปเฮือนครูมิมี่นะครับ นักดนตรีได้แล้ว พ่ออ้วนได้แล้วนะครับ เดี๋ยวเข้าไปบ้านครูมิมี่ แล้วก็จะไปส่งให้เพิ่นนำที่เพิ่นสั่งมา มาหั่นนี่นะครับ สิไปชวนน้องเพลงกับน้องฟ้ามื้อแลงเทื่อได้เฮ็ดไลฟ์สดเล่นกัน อยู่สำนักงานนะครับ พี่น้องครับเนาะ อิ่มไปเด้อนี่ ไป ไปจักแว่บ่ เออ ไปได้โจมแป้นอยู่นะ บ่ โจมบ่ คันซั่นข้อยขี่รถไปผู้เดียวเด้อซั่นเด้อ ครับ เจ้าถ่าโจมแป้นซั่น แล้วก็ไปแวะเฮือนมิมี่เนาะ ครับ โอเค ไป อยู่บ่บุ อยู่หลังกลางเลย หลังกลางแม่นบ่ ครับ ไป เดี๋ยวไปส่งของให้เพิ่นนำ ขออนุญาตยืมรถเจ้าก่อน รถข้อยจอดไว้นี่ละ ชะเวบ สวัสดีค่ะ ลูกสาว ลูกสาวหรือลูกชายนี่ ลูกชาย ลูกชายสาว ร่วมกันเลย น้องเพลงอยู่ไหมลูก น้องเพลงไป ไปไหน บ้าน น้องเพลงกลับบ้าน ใช่ เพราะว่าจะเอาทิปมาให้เพิ่นวันนั้นน่ะลืมให้ 100 คะแนน จะมาไหมมื้อแลง ทักหาเพิ่นได้ไหม มาวันนี้ เหรอ ไม่วันนี้ก็พรุ่งนี้เขาบอก ไม่มื้อแลง เพราะว่าจะทำไลฟ์สดกันที่สำนักงานนิดๆ หน่อย ๆ น่าจะมา มิมี่อยู่ไหม ครูมิมี่ ครูมิมี่ ไปไหนไม่รู้อะ เหรอ หรืออยู่ในบ้าน เอาอย่างนี้ เดี๋ยวพ่อฝากให้มิมี่หน่อย อันนี้จากคุณแม่ทับทิมเมืองอุบล แจ่วปลาร้าสับหนึ่งกระปุกให้ครูมิมี่นะ ครับ อันนี้ของครูมิมี่ กินด้วยกันนี่แหละ ให้กินด้วยกันนี่แหละ กินส้มกินแซว กินกับข้าวกับน้ำ แต่ว่าน้องเพลงบ่อยู่ เพิ่นไปไสก่อ กลับบ้าน ขอนแก่น บ้านเพิ่นอยู่ในขอนแก่น ฝากบอกเพิ่นเด้อ แล้วทักหาเพิ่นก็ได้ พ่อหลอยว่าจะพาไลฟ์สดมื้อแลง ร้องเพลงเล่นเล็กๆ น้อยๆ แล้วก็จะเดี๋ยวเอาทิปให้เพิ่นเนาะ ครับ เดี๋ยวเพิ่นมาจังไหวเนาะ ครับ จากพ่อไอ้อุ๋ย จากพ่ออุ๋ยเนาะ โอเคลูก อ่ะ ไป ขอบคุณครับ ฝากให้ครูมิมี่ แล้วก็กินด้วยกัน ครับ น้องเพลงมามื้อแลงค่อยบอก น้องฟ้าอยู่ไหน น้องฟ้า น้องฟ้าไปเที่ยวกับพี่สมาย อ๋อ ไปขอนแก่นหมดเลย โอเค โอเค มื้อแลงน่าจะมา เอา เดี๋ยวมื้อแลงแวะเข้ามาใหม่ลูก โอเคลูก เอา โอเค อ้าว บ่มีผู้ใดอยู่จักคน ครูมิมี่ก็บ่อยู่ ก็เลยฝากน้องไว้ เพราะว่าบ้านสามหลังเนี่ย โอ้ย บ่ได้มาแต่โดนแล้วเด้นี่ นี่บ้านหลังเก่าอาจารย์หลอย ซุมื้อพ่อใหญ่วิทูลยึดแล้ว อันนี้จะไปส่งให้เพิ่นก่อนครับพี่น้อง ปลาแดกปุกหนึ่งกับปลาแห้งสองแพ็คนะครับ เพิ่นสั่งมานะครับ เดี๋ยวไปส่งไอ้เครือสาลีให้เพิ่นก่อนเด้อบาดนี้นะครับ ไป โอเค เดี๋ยวจะกลับเข้าสำนักงาน เขาไปหาน้องเพลงแล้วบ่เห็นว่าหั่น บ่ เพิ่นว่า ครับ เพิ่นว่าเขาอันขอนแก่นว่าซั่น โอ้ ถามหมู่เพิ่น เออ มื้อแลงน่ะสิมาอยู่ว่าซั่น ครับ ก็เลยฝากบอกล่ะมื้อแลงเด้อ ครับผม เอาอันเรื่องหยังเฮามื้อแลง คณะหยัง โต คณะหยังมื้อแลง สามปอส่วนรวดครับ คณะหมูกรอบไข่ดาว คณะตัวนั้น บ่ คณะ โอ้ คณะติ มื้อแลงพี่น้องถามว่าสิเอาคณะหยังมื้อแลงว่าซั่น โอ้ แล้วตู้ลำโพงของผู้ใดเกาะที่มีไมค์นำ มิมี่ใช่ไหม ไปเมื่อกี้เขาบ่เห็นมิมี่ แต่ฝากปลาแดกบองไว้ให้ เจ้าอย่าลืมทักหาพระเอกตุ้มเด้อ ครับ ครับ พระเอกตุ้มเรามีตู้อยู่แม่นติ บ่มี ก็เอาตู้นี่ล่ะไป บ่ เพราะเรามีแต่อันบลูทูธซื่อๆ เออ โอเค เอา ลองทักหาเราเบิ่งมื้อแลง ครับ สิตั้งคณะน้อยๆ เล่นกันอยู่นี่ครับพี่น้องครับ มื้อแลงครับ ฝากกำลังแรงใจเลยนะพี่น้องเด้อ ปลาแดก ปลาแดกบอง ปลาแห้ง โอ้ย โอ้ จะเป็นแม่พญาบ่มื้อแลง โอ้ย ให้พ่อใหญ่หมายเป็นพ่อพญามื้อแลง ได้เลย จัดการเล่นอยู่นี่ล่ะ พ่อบ่อันเครียด พ่อบ่ซีเรียส เฮ็ดตัว ลองเบิ่งดู ให้เอฟซีเบิ่งจักมื้อดู แม่ใหญ่แจ๋วเป็นแม่พญา พ่อใหญ่หมายเป็นพ่อพญา แต่ว่าอยู่คนละเมืองเด้อ ให้อยู่คนละเมือง มันจะหัวเราะกันอยู่นี่แหละ เอ้ย นั่นล่ะมันฮา แม่ครัวกับพ่อบ้าน ลองเบิ่งดู โอ้ ดีครับ สวัสดีครับ ครับผม ลองเบิ่งมื้อแลงเอา ครับผม มึงสิเมือล่ะติแม่ เอา ว่าสิไปปลูกผักไว้กิน โอ้ ปลูกผักไว้กิน เออ เอา โอเค โอเค ครับผม ครับผม ใส่ล่ะ ผู้ใหญ่บ้านสิไปใส่ล่ะ คือเอาอันพัดลมลงจากรถ แกอยู่เลย อยู่ บ่ โอ้ เพิ่นสิไลฟ์สดบ่ทางนั้น เห็นแต่ข้าอยู่ในรถแต่โดนแต่นาน บ่ไปไสมาไส สิไปไสเนาะ เจ้านายเนาะ สิเตรียมไลฟ์สดบ่ หรือสิเตรียมหยังเนาะ ผู้ใหญ่บ้าน ฮัลโหล เห็นอยู่ในรถแต่โดนแหละครับ พี่น้อง จักเพิ่นเฮ็ดหยังอยู่ เอ้า อาจารย์ สวัสดีครับ สวัสดีครับ ครับผม มื้อแลงว่าสิพาลูกๆ ไลฟ์สดเล่นซะดอก ไลฟ์เฮ็ดหยังอะ เป็นกัน คลายเครียด คลายเครียด ขายปลาแดกบ่ บ่ คลายเครียดสิเฮ็ดเป็นชุดหมอลำนะ ชุดอันใด ลำเรื่องลำหยังไปนี่แหละ เฮ็ดเป็นตลกตะแลงไปม่วนๆ ไปนี่ล่ะ เพราะพี่น้องบ่เงียบเหงานี่ล่ะ เต็นท์เขียวนี่ล่ะ กับออกกับโตนี่ล่ะ สามสี่คนนี่ล่ะ กับพระเอกไง พระเอกต่อออก พระเอกโต เฮ็ดตัว เพราะพี่น้องบ่เงียบเหงา อยู่สำนักงานพอได้ผ่อนคลายกันไป ซั่นตัว สิไปช่องใดล่ะ สิ นั่นแหละ ไลฟ์ในเพจในหยังไปนี่ล่ะ เฮ็ดประกอบแก๊กๆ แต่คันร้องเพลงมันไลฟ์ยูทูบบ่ได้ดอก ย่านมัน หมายถึงว่าสิร้องเพลงนี่ แม่น คิดว่าตู้ลำโพงน้อยๆ ก็แก๊กๆ เล่นอยู่นำหมู่นี่ล่ะ ว่าบ่ได้ว่าเด้ล่ะ ครับ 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 เอาพาเขาเฮ็ดไปติล่ะ นี่ล่ะ เต็นท์เขียวนี่ล่ะ เพราะพี่น้องเพิ่นว่า เพราะมันบ่เงียบ เพื่อสิมีไลฟ์สดอีกจักสิยามใดว่าซั่น ก็เลยว่าเฮ็ดเล่นเฮ็ดหัวกันไปนี่ล่ะ ซ้ำได้อยู่ ได้ตัว ครับ ฝากเด้อ เป็นพ่อพญาเด้อ มื้อแลงเด้อ แต่งชุดให้แหน่ เป็นพ่อพญาได้มื้อแลง ผู้ใดเป็นแม่พญาเหรอ แม่พญาใหญ่สิมาอยู่มื้อแลง มาบ่ ไม่ใช่ติ เอา โอเค โอเค ครับผม ครับผม กำลังสิไลฟ์สดว่าหั่น ไปลงกดได้บ่ แน่ ไปลงกดสำหรับเด็กก็เลยบ่เหลียวบ่เห็นเลย โอ้ย เอา ผู้ใหญ่บ้านเพิ่นสิไลฟ์สดพี่น้อง เอา ผู้ใดพัดลม พัดลมส่วนตัว เอา อันนี้ก็ถ่ายคลิป ครับผม มื้อแลง มื้อแลงจั่งว่ากันเล็กๆ น้อยๆ พอได้ม่วนได้ซื่นนะครับ พอบ่เงียบบ่เหงาอยู่สำนักงาน พอให้พี่น้องได้ม่วนซื่นกันนะครับเนาะ ฝากติดตามเด้อ มื้อแลงเด้อนะครับ สิไลฟ์สด อาจสิเป็นทางเพจหลอยแชนแนลนี่ล่ะ ช่องน้อยๆ อาจารย์หลอยนี่ล่ะ ไลฟ์มื้อแลง เพจเฟซบุ๊กหลอยแชนแนล ฝากกดติดตามไว้เลยนะครับ มื้อแลงสิพากันเฮ็ดเป็นนิทานก้อมบ่ หรือสิเป็นหมอลำน้อยนะครับ มื้อแลงจั่งมาติดตามพ่อผู้ใหญ่บ้าน ว่าเพิ่นสิเป็นพ่อพญาให้ได้มื้อแลงนี่ ฮะ ผู้ใหญ่บ้านสิเป็นพ่อพญาให้ว่าซั่น อ๋อ ทาบทามหน่อยได้ว่าคั่น เดี๋ยวสิเป็นพ่อพญาให้ จังบ่เจ้าว่าดิ ได้กับพ่อพญาแน่นอนบ่ อ้าว โอเค มื้อแลงพ้อกันพี่น้องครับผม เดี๋ยวทำภารกิจเสร็จสิ้น มื้อแลงเจอกันประมาณทุ่มครึ่ง ทางเพจหลอยแชนแนลเนาะ ครับ โอเคครับ สวัสดีครับ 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 เตรียมอันตู้ลำโพงไว้เด้อ ครับผม ตู้ลำโพงพุ่นละ ตู้ลำโพงเดี๋ยวยังไปเอาก็ได้ ผู้ใหญ่บ้านเพิ่นสิรับเชิญเป็นพ่อพญาให้ โอ้ โอ้ ว่าซั่น